안녕하세요. 실제 사용자분들의 리뷰를 기준으로 상품 구매에 도움이 될 만한 정보들을 제공드리고 있는 리정남입니다. 장단점 중심으로 짧게 정리했습니다. 오늘 알아볼 상품은 창문 로봇 청소기입니다. 그럼 바로 시작하도록 하겠습니다. 5위는 오슬랩 창문 물걸레 로봇 청소기입니다. 저렴이 창문 로봇 청소기로 이중한 전줄 달려있고 작동법 간단하며 가격 대비 세정력 우수합니다. 4위는 미올 유리창 로봇 청소기입니다. 가성비 우수한 창문 로봇 청소기로 작동법 간단하고 리모컨 작동 가능하며 어플 연동 가능합니다. 3위는 아이뮤즈 유리창 로봇 청소기입니다. 가장 많이 팔린 창문 로봇 청소기로 비상흡착 기능 있고 리모컨 작동 가능하여 일반적으로 쓰기 좋습니다. 2위는 한경이 창문 로봇 청소기입니다. 완성도 높은 창문 로봇 청소기로 작동 소음 조용한 편이고 허공 탐지 기능 있으며 작동법 간단합니다. 1위는 에브리봇 창문 로봇 청소기입니다. 가장 리뷰 좋은 창문 로봇 청소기로 3중한 전장치되어 있고 세정력 우수하며 작동법 간단합니다. 시청해주셔서 감사드립니다. 구독과 좋아요 감사드리고 오늘도 즐거운 하루 보내시길 바랍니다.